เรียนเจิญเน่อ ฟั่งเข้ามาตอนค่ำนะครับ เรียนเจิญเข้ามาตังใน วันนี้เจ้าภาพนะครับ มอบหมายหื้อหน้าตี้จ้างซอเป๋นแผนกต้อนรับเนาะ เจ้า ต้อนรับกั๋นด้วยเสียงซอนะครับ ทักทายกั๋นไป ขอบคุณตังแม่บ้านแม่ครัวนะครับ ขอบคุณสตรีแม่บ้านป้อบ้านเฮา คนเฒ่าคนหนุ่มคนเก่านะครับ เจ้า ซอกั๋นทุกคนมา ใผเกยฟังซอด้วยกั๋น ด้านบนนี้จะซอน้ำท่วมดอยเต่านะครับ เป๋นผลงานประพันธ์ของพระครูแก้วตะไหล กันทจันทร์เนาะ ก้อยกาดอกคูณ ก้อยยังกาเต้าเจ้า ตั๋วข้าจักมาเล่าอันเปิ้นหลอกเพื่อน ยันฮีเอ็นดูพี่น้องบ้านนาบ้านคอก บัดนี้ก็จะเป๋นได้ดี ก็เปิ้นมาปิดเขื่อนยันฮี น้ำจะเอาบ้านนาเข้าว่าป่า ยับใส่กั๋นกาบางคนไปมาทางนี้ พระเจ้าเกรงว่า น้ำตาบ่ไหลเหมือนหน้า ก็แม่จะให้ตึงวัน บางห้องเป๋นลมเสียพัด เพราะเขาหาใจ๋เป็นเข้าเมืองหลัง หายใจ๋จนบ่ดีบ่ตัน กึ๊ดหยังบ่ใค่ตาหลอ อ๋อ ในสมัยเปิ้นเป๋นเขื่อนยันฮีเนาะ เจ้า บางห้องอาจจะเป๋นตะวันตก เปิ้นว่าจะมาบางห้องอาจจะเป๋นไปวันออก เขานั่งกึ๊ดนะมานั่งกึ๊ดผ่องนะมาสุดวิชาปัญญา โอ้ กั๋นตึงลูกตึงเมีย ว่าเขาจะไปอยู่ตี้ไหนกั๋นหา เอ็นดูปี้น้องงิ้วเข้ามึกกา น้ำตาก็เจ็บนะหัวเขา อ๋อ ไม่ไปดีเอ็นดูตายค่ะ ต้องหนีไปสะเมิงปู๊นเน่อ เจ้า ปี้น้องงิ้วเข้า สะเมิงนาใหญ่ได้นักบังคับยอนักตึงของหลองเข้า อู้กั๋นตึงลูกตึงเต้าเฮาอย่าไปอยู่ไหนกั๋นดี บางห้องเป๋นไห้เป๋นฮ้อง จับบางห้องก็บ่ต๋ายเป๋นผี กั๋นเปิ้นบ่สร้างเขื่อนยันฮี ตึงบ่ได้หนีได้จาก เอ็นดูปี้น้องงิ้วเข้ามึกกา กิ๋นข้าวกับน้ำตา ตึงวันนะบ่ขาด หน้าใจ๋จะได้ปักได้ขาดหนีออกบ้านเมือง ตั๋วไป ก่อนเฮาอยู่นี่เมินเมิน น้ำจะมาท่วมผู้ดังเฮาต๋าย จ๋ำเป๋นได้ผมหัวไปอยู่ต๋ามเด่นผาดอยยาเต่า โอ้ ดีกั๋นหุ่นละไว้ต๋ายค่ะ เจ้า ยกครอบครัวขึ้นไปบนจั๊กสัน บ่ไหวนะป้ออุ๊ยแม่เฒ่า บ่มาห้องปอมโอ ปอมเหล้า มีก้าป่าไม้ ดูแดงเสียงป้อเอ๋ย ห้องสาว ใจ๋อ่อนตึงบ่พอไข้แข็ง กะเถิงต๋าวัน ลงแลงเหลวหน้าปิ๊กหาบ้านเก่า อ๋อ เอ็นดูกั๋น กิ๋นข้าวไปตวย ปลาซอนไปตวย ม่วนกั๋นเลยจ้ะ มันก็บ้านเดือบ้านห้อง ก็บ้านจังหวัดบ้านนองนะ จะขออู้หื้อป้ออุ๊ยแม่เฒ่า ก็ละดูเปิ้นเกี่ยวเข้าเอาเข้าน้ำ ก็ยื่นเขื่อนนา คืนมา เปิ้นก็เลยมาเปลี่ยนจื้อแถมใหม่อะ ใส่ได้แล้วว่าเขื่อนน้ำต๋า เกี่ยวเข้าแล้วขนออกจากนา เอาไปตี๋บนดอยน้อยป่า ยับนางของกั๋นก็บังลาย ว่าอย่ามาโวยแต่โวยว่า นั้นจนบ่ทนต้องฆ่าเอานายจนบ่ บ่ ตาย แม่เปิ้นซอเกยได้ แม่ บ่เจื้อก็หื้อไปฮอดเต๊อะ สองพันนาก็จนบ่ บ่หันปี้น้องตี๋นดอยบ้านหนองบัวคำ ก่ำลังย่ำเป็ดย่ำไก่ ก่อนว่ามันนะก็ตี้นี่ก็คน เขาก็มาอยู่เอากั๋นได้ บ้านน้องของเป๋นก็ทะเลน้ำใหญ่ เขาจะอยู่ได้ จะได้อันละเปิ้นมีเข้าของสินทรัพย์นา ตี้วันออก บ้านห้วยปันฟืนนา บางข้องปากั๋นเบาฟืน มาอยู่น้ำบิ๊กน้องหา บางข้องก็บ้านเก่าเมืองนอน อยู่ไหนก็ตึงบ่ใก้ นั่งผีต๋ายมาก็ซ้ำมาไล่ ไปคนละตี้ละตาง กึ๊ดฮอดบ้านหลัง บ้านเก่า ยังมาก็อกก็ใจ๋ กึ๊ดแล้วน้ำต๋าก็ไหล อาลัยสวนปูสวนมา โอ้ย เยียะสวนเนาะ เจ้า เอ็นดูปี้น้องต้าเนื้อเหมือนกั๋นนะ เจ้าบ้านคงป่าสาท เขาได้ปากั๋นพัดพรากเข้าสู่ค่ำคืน ผู้ดอยของอยู่ยังเปียง เขาก็อยู่ยังปุ๊ก บางคนนะก็ปุ๊กนะไปอยู่อมก๋อย ก็อยู่ห้วยแก้วตังใต้แม่สอย มันมีตังวันตก ดอยน้ำหยาด ก็ต้องมาเมินผู้มีบุญ ปี้น้องบ่ได้ทุกข์ทนตุ๊กข์ยาก ยังเป๋นได้ดีพัดพรากย้อนเปิ้นหลอกเงิน ย้อนเฮ็ดเอ็นดูปี้น้องบ้านแพะบ้านเอ็น ปี้น้องนาเก่งเปิ้นก็ยังได้ดี กึ๊ดฮอดลุงนาปลีจ๋นปอต๋ายย้อนต๋าย หมู่ปี้น้องว่าเปิ้นต๋ายเปื้อหยัง เปื้อเป๋นกรรม คือกรรมอันนา ข้าวน้ำจะปอบ่อยากนะ ก็เลยงอยนิ่งนา เมืองคน ลวดต๋ายละลูกอาลา เข้าว่าบ้านของต๋ายละงา เข้าว่าของนา มาเป๋นหมื่นเป๋นหมอง ห้องน้ำท่วมนาท่วมไฮ่ ผัวหันนี่ก็ห้องแป้ง เอาอยู่ตวยกั๋นจ๋นปอบ่ได้ น้ำเขื่อนมันก็ซ้ำมาไล่ ยังเป๋นกูไปเมืองไป มาหนีละปี้ละน้อง มันมากู้ออนใสใจ๋ บางคนก็กิ๋นยาเบื่อต๋าย ลาหนีจากโลก จากโลก ผมนะจะใค่กำดี เจ้าอย่าก็ได้มีกำโขง ห้องนะก็ได้เสียคนนะ ประโยชน์อันใดก็เลยมิ่งนะ เลยเก็บห้องหนีว่าตุ๊กนะไปปะตียาก นั่นก็มาซ่อนนะแถวหน้าโดยแหมมา หากิ๋นมองระยะมองแรงหนีแต่ก็ได้ยาปะต่อ ขนาดนี้ไปอยู่แถวพุ้นแล้วนะ อ้าว อ้าว ไปเติมอยู่ ท่วมไปเตยแถม ไปเซาะบดปี้ใหม่แถม เฮาจะเกิดเอาตี้ไฮ่ตี้นา ซ่อมตี้ใดก็มาไว้มองหม้ออู้กั๋น ตึงแม่ ตึงหม้ออู้กั๋น ผัวใผเมียมันบางคน ผัวได้ออกจากบ้าน ย้ายตี้ดอนตี้สัน เรื่องตี้มันบ่สำคัญ คะแนนมีตี้กิ๋นเน่อลูก จักมาบางห้องบ่เป๋นหลับเป๋นนอนนะ มาตุ๊กตาบอนพันนาผูก อู้กั๋นนะตึงเมียตึงลูก แล้วเฮาจะเยียะยังมาได้ดี เอ็นดูคนเฒ่านั้นละอ่อน ปากั๋นโศกเศร้าโศกี ก็นะว่าเปื้อนบ่แป๋งเขื่อนยังหีตึงบ่ได้หนีได้ยามป้า มาเหลือวันนี้ก๋านอำเภอ เฮายังก็อยู่บ่ได้ รัฐบาลเปิ้นได้สั่งย้ายไปไว้ปากตางแม่เสลียง วันออกห้วยส้มป่อย ตางวันใต้สะหานเมืองแกม เขากะมาจ้วยกั๋นแป๋ง บ่าเดี่ยวม่วนเหลือเมืองฮอด อันนี้สายตางเมืองฮอดพุ้นเนาะ เจ้า ย้ายตี้ว่าก๋านอำเภอ ณ บ้านน้องไอ้ภูมิพจน์ ระวังลุงนะ เฮาน่าจะอยู่ มันก็ตึงบางรอด ก็มาเอ็นดูกับปี้น้องเมืองฮอด ออกไปอยู่แพร่นา ดินแดงเจ้าน้องอีปุ้มนะ อยู่หลังวังหม้อ แตกกั๋นมันแม่ต่อแม่แตง ปี้น้องนาแก่ง บ้านแอ่นนั้นแหม เขาไปอยู่ตังห้วยจ้าดงอัน มีตี้อยู่มันก็มีตี้กิ๋น จะยั้ง แล้วเฮาจะสั่ง เปิ้นว่าไฟไหม้บ้านยังเหลือตี้ไฮ่ตี้นา น้ำละมันยึงมาท่วม ก็บ่ยั้งอู้ยั้งปากยั้งจ๋า ตกตึงตี้บ้านตี้นา ท่วมตึงตี้เฮือนตี้อยู่ ก้อยฟังก็ปี้น้องตังหลาย ตึงบ่ว่าเอาไงอีป้าหน้าหู จะไปว่าจันทร์ปี้ป้าแข้งอู้ เอ็นดูปี้น้องนะ วังนาลุงนั้นบ่ได้เคลื่อนย้าย ตี้ต่ำมา แล้วก็เอานะไปตำตี้สูง อย่างมาเอ็นดู ปู่ป้าเอาลุงหาบน้ำไปแต่ไกลบ้าน บ้านเขาก็อยู่เด่นสบาย มันมีน้องว่าผา ปากั๋นหนีเข้าดงเข้าป่า ไปอยู่ตี้ห้วยหินดำ เหาะอยู่หน้าโขง เหาะอยู่หน้าเวียง บ้านเหล่าไปอยู่ตวยกั๋น ส่วนอ้ายอิ่มแก้วอิ่มคำ เขาย้ายไปอยู่ลานตอง เอ็นดูนี่นั้นนี่น้องมา จ๋นได้ปัดแม่ปัดป้อ ห้องต๋ายยากต๋าย ย่อเอ็นดูหมู่บ้านนา ห้วยทราย ป้าพาบ้านตันเหนือวิ่งจู้ น้ำปูน้ำพุเขาจ๋นบ่หาย เขาย้อนออกบ้านไปไก๋ ขี้ไปบ่เหลือหยังพอ โอ้โห บ่เหลือหยังสักอย่างอ้าย เจ้า น้ำเอาไปหมด ก่อนมาตางเหนือหน้าทางบ้านตาง ซ้ำไปเจอเสเวปะกอ คนไหนมันก็ซ้ำบ่ออก อยากเป๋นได้ลงน้ำปิ้ง ต๋าหัวเหลือต๋าไม้ ตึงบ่ได้กิ๋นกิ๋น ตี้อยู่เฮาก็กั๋วน้ำปิ้ง มาห่วงหูดังจะต๋ายแน่ พวกมันจะต้องลงนะบอก มันมา เขามาปรึกษากั๋นตึงเฒ่าตึงแก่ ว่าเขาจะอยู่ไหนกั๋นแน่ อู้จ๋ากั๋นไป ตึงวันห้องน่าจะค่ำนะ มาอยู่ห้วยไซ มันน่ะตึกเต้ากับตำบลบ้านตัน เขาเลยอยู่เหียถนนโค้งงาม มันมีเหนือแควมันมาก่อ ขอเตือนน้องอภันดี ตั๋วอ้ายปี้ว่าแป๋งกำลงมาบอก บ่าเดี่ยวน่าจะไปบ้านแควนะ บ่ากอกลงลมน่าจะได้ยา ขี่เฮือก็นั้นยามยิ่งนะ ขึ้นมาแหมแล้ว มันน่ะมาตุ้งมาเป๋นนะ มาเป๋นเรือ บอกกำนันบุญบ้านนา ขอเฮือจ๋ำเป๋นได้ไถตางแหมใหม่ โอ้ แป๋งถนนใหม่ขึ้นมาเนี่ยนะ ตี้หัวเขา โอ้ กำนันเอาฮกไปนะป่าแต่ละป่าเห็นเปิ้นว่านานาแม่ปิ้งมาแวดกำนันจงฟังยา ปี้น้องอยู่ไก๋อยู่ใก้จ๋ำเป๋นได้ฮับฟังนา ปี๋นี้เพราะว่าน้ำไหลนะมันเข้ามาก่อน แล้วเฮานะค่อยปากั๋นหนี ป้อหลวงแก้วกับอ้ายบุญมีอ้างจะวิ่งหนีก่อนนะเปื้อน พ่อก็ว่ารอมันท่วมแต๊ๆ ก่อน เออ เจ้า ถ้ามันบ่ท่วมก็ต้องหนีเปื้อนลูก มันอย่ามาตกทุกข์ตกขัง เพราะรัฐบาลก็สร้างเขื่อน อยู่ไว้ยังจนไปอยู่ไก๋น้ำปิ้ง คงว่างานนะทุกข์งานนะยากหนาใจ๋นะจะจากตี้อยู่ตี้กิ๋น เมืองรัฐบาลนะแค่เงินนะตี้ดินอยู่กั๋นตึงบ่ได้ยากเด็ดขาด โอ้ย นี่เป๋นคนตี้คนตางน่าเอ็นดูแต๊ เปิ้นเอาผมนะมาตั้งอาหารตรงต้องทาน เพราะว่ารัฐบาลนะเปิ้นก็ตึงประกาศ เปิ้นว่าอยู่ไหนตึงบ่ได้เด็ดขาด เขาประกั๋นบุญนะ ตึงวัน เข้ามาบ้านอยู่มาบ้านห้วยน้องนะเอ็นนะ มันนะบักพญานาคปิดบังกั๋น ข้องไปอยู่แม่ยุ้ยป่าขาม มันมีเหียคู่ตางกู้ตี้ หนีกั๋นไปอยู่เป๋นตี้เป๋นตี้ ปี้น้องเดียวกั๋นเนาะ บ่ได้เนาะ ออกจากดอยเต่าไป พ่องก็ไปอยู่ปากตางตาลี พ่องก็อยู่ปากตางนา จะเลินบ่บาห้อยใส่ยังร้อยบนว่าขามป้อมนะ พ่องมาอยู่กับบ้านน้องสีสม จักมาบางพ่องอยู่บ้านปันตน พ่องอยู่แม่บางบ้านกาด โอ้ ให้แถวบ้านตนแม่บางพวกก่อน อ๋อ บ้านตนเนาะ เจ้า คนบ้านห้องมึงเนาะ โอ้ ห้วยน้ำขาวเนาะ เปิ้นก็มายอกน้ำก็ไม่มีสมแจม เปิ้นก็รดน้ำพระบาทนะ เปิ้นตึงนะประกาศ ปากั๋นนะหนีไปยากยาก ปากั๋นนะคนหัว เร็วพัน หนองบงใก้ดอยผายอง เขาไปซ่องมาอยู่บ้านหนองพักนำ วัดออกไหล่แก้วบ้านดิน ปากคำหนีไปกองยางน้อยป่า ไปอยู่แถวกองยางปู๊น ครับ เปิ้นว่าหมู่ปี้น้องเจ้าบ้านโศกจะมาคนครอบครัวไปอยู่เหนือป่า อะหยังว่าหัวหน้าเหียเต๊ะเหียว่าน้ำฟ้าเปิ้นก็ตึงดี เปิ้นว่าปกติตุ๊กติยากนะบ่ได้ลำบาก มองงาสีวัดวาอารามเปิ้นจุ่มเย็นดีเสียที่มันมีน้อยป่า โอ้ จะได้ช่วยกันเที่ยวกันหาแป๋งหมู่บ้านขึ้นมาใหม่ โอ้ ม่วนแต่แม่แน่ พ่อมาตั้งห่วงเป่าว่าป้าหันนะเขาเล่าลือกั๋นนะม่วนแต่งม่วนว่า ไปผ่อเอาเถิงในดงในป่า ปากั๋นนะเที่ยวหางนา ทางป้องนะกิ๋นนะเข้าไงนะ ก็ยังมาจากเจ้าพ่องก็แบกขอปุ๊กทับป่าสนสน พ่องนะสะปายบอกพ่องกะกับถุงเขาไปเที่ยวนาตี้ทุ่ง สมัยตะก่อนนี่คนเที่ยวเอา ไปม่อนกั๋นได้นักลูก เอาไปจับจองเอาคนเดียว มาแล้วจ้ะ เขามองมุกนะตึงลูกญิงลูกจาย ปากั๋นนะรอวันนะบ่รอวันพูก เขาปากั๋นนะเอาละนะเอาลูกนะไปเที่ยวแถวไฮ่อะ แถวนาป้าก็มุ่งนาหาสมพูก ว่าบังนะสะแคบพบแถวห้วยต้าผา เขาล้มป่าแขมป่ามาเหมือนเขาปาดหินตา เขาออก โอ้ สมพูกกับแม่สอยหนองคอน เจ้า พ่องเที่ยวเมื่อคืนนะ พ่องเที่ยวเมื่อวันนา เขาก็บ่ได้ปิ๊กอะไรก็ เถิดแม่ปิ๊กอะไรตั้งวันออก เขาไปช่วยกันนา จับจองนะ ตอนคนใดนะตี้มีเงินนัก เขาก็ลวดไปก็เอาใบจับจองนา จะได้ตี้บ้านตี้จองนะ มันมีกู้ตัง คนใดตี้มีเงินหน่อยก็ไปแจ้งตี้ดินเปิ้นมาออกรางวัลเนาะ ครับ จะได้ใบโฉนด เขามาขอตั้งบ้านแป๋งแม่สอย เขามาก่อยบ่ดีใก้ดีเบื่อบางห้องนะบ่นุ่งผ้าซับเตื้อแป๋งตูบนอนก๋างนา ก็ใส่จะมาบ้านห้องบ้านลูกกะเต็มต๊อง บ่ล้างตวยหัวกะมันไปลาดใหญ่ เขาสุมป่าก็ตี้ก๋างก็ใส่ห้องนอนหงายหื้อเปื้อนนะได้อาศัย ก็ว่าเขาว่าป่ามันมีหลายกิโลนะ ก็จักมาต้องน้อยใหญ่มันนะเปลือกไข่ ฟังนะสวรรค์กั๋นนะปี้แม่ใหญ่ม่วนกั๋นนะตึงใจ๋ ตึงยิ่งเปิ้นว่าปากตังบนนะกิ๋นลาบปลาสร้อย ปากตังลุ่มนี่กิ๋นหัวปลาลิม เพราะเขาออกเพลงว่าลมมุงแม่ปิง เพราะว่าปลาน้ำเหลืองข้างหน้านา ไอ้แล้วก็ไอ้เปิ้นตอดแห่ไป มีแต่ปลาแก่ปลาป๊อก มีแต่ปลาป๊อก ปลาป๊อก ปลาลาด ปลา ปลาป๊อก ปลาปัง ปลาสะมาด มีปลาสร้อย ทางหลังไปปอเต๊อะ ปุงงัวหอยม่วง เขาใส่เป็ดก่อง มีหั้นเป๋นไส้ เขาสุมแห่ก็ตี้วังหัวควาย พ่องได้ปลาหางลูกปอ ปี้บันนะ เผือกปิ๊กนะ ตี้ป้อเป๋นจันทร์นะ อี่แก้วอี่บานห้า จะป้อออก ว่าต่อไปแล้ว ตั้งแต่คนสร้างมาตั้งเถิงน้ำต๋า เป๋นของอาเต๊อะป่าเต้นอย่างอาเข้าตอง จะมาบางของอาจำพานะ บอกออกนะ ต้องลืมเข้าตองนะ เข้างาน คือบอกว่าป่าขอป่าลา ป่าสะปะมันมีนกมีหลาย เจ้าบ้านหนองสุดหนองป่าสวายหามป่าไปขายยังมาป่า จะไปเอาสตางค์แล้วบัวลอยกั๋นเน่อ ซอเปลี่ยนกำ ได้เจ้า หมู่ตี้ป้องกั๋นอยู่ใก้นั้นปิ๊ง ตึงบ่ปอนตุ้งปอนหา ย้อนว่าป่ามีน้ำกั๋นนา หากออกไปขาย ตึงวันตาก็ม่วงละกะเดตา โหยอีหลีก็มีนักเหมือนกั๋น ก็ตึงหากั๋นแน่ เก็บป่าแล้วก็เลี้ยงหัวเข่า โอ้ นั่นมันเป๋นอาบัติเด้ เออ มีบอกออกนะ ตกมาแถวหนองเปียนสงกรานต์ บางคนบ่ลืมหุงข้าว ปลาเกือมาขึ้นแต่เล้า เอาไหนเต นั่นเต บางห้องเก็บยำออกไป บางห้องฟังไปสัญญาณแห ลงเฮือเป๋นทะเล ทะเลห้องหม้อข้าวโยน ขอแม่ ใส่เสื้อมาปุ๊บไป และดูป่าตึงก็มีเดือน 12 ใส่ห้องกะตี้เดือน 8 ตัดไม้คนละสองเบก เอาใส่เฮือนไผ เฮือนมันไปว่าปัดเจ้า แม่นว่าต๋ามตี้แก่นต๋า ได้หันตุ้งบ้านตุ้งเหนือ ก๋างตุ้งมาบ่แห้งสามตี้ โอ้ ตังบางละบางสันนะ กิ๋นปลานะกั๋นจ๋นปอเบื่อ เฮานะบ่ใจ้โง่เน่อ ซอเผื่อจ้วยกั๋นนะตึงญิง ตึงจาย ปกกั๋นอย่างต้าลูกกะลำ ปันอาหารจิตหันจ๋ำ เขามีเป๋นไส้ เขาลูกปลากั๋น ตี้ต้องฝ่ายย่ำนมกั๋นจ๋นปอแปด ถ้าไปลูกนี่เปิ้นแบบ เป๋นลูกนมโน่นนะจ๊ะ มันว่าหมู่มณีน้อยมณีน้อย น้องบ้านจงหัวใจ๋ก็จะแตก เกิดเมื่อดมเอานาทีแรกจะได้ความดี เมื่อลงกองรถนะพาบ้านนะเขากึ๊ดได้แล้วนะบอกคือลมลอย ไอ้สุนบะเดี่ยวดอยเต่าเจียงใหม่ ละปูนหนตางไฟฟ้าสายสว่าง บ่ใจ้มีแต่ในห้องในเวียง มันม่วนแถวบ้านนอก บ้านนาปางไปไหนมาไหน ม่วนใจ๋เสียงอย่างบ่ว่าอ้อมป่วย หมู่ดอย ห้องอยู่เมืองเถิงเมืองตาก โคตรแห่งมายังเปียง โอมอ่อย บ่สะหลี บ่หลงปองลอยไฟฟ้าแจ้งแถวในป่า ขอเฮืออดสะรอไปเหียตั้งป้ออุ๊ยแม่ป้า บ่ว่าเจ้านาย ไฟฟ้านะหื้อจวนกั๋นกิ๋น กั๋นตาน กำสอนนาคุณนาทะสังฆะนี้เป๋นหลักฐาน เปิ้นว่าแหมน้อยมีหน่อเงินหน่อทอง ปางเมื่อพักสี่อาย ปกหนักโลก สอนนักท่องเอาฟัง ปี้น้องลองถามไผอย่าไปโหด บ่หื้อเห็น สิ่งคำแจ่มจันทร์สองต่อ บทนี้จั้งสอขอปงลงเวิง ผู้ลงเบาก๋านต้องนาขอ ขอร้องตึงแม่ตึงป้อ จะพักเสียงซอ สักกำ บทนี้พันนี้จันทร์ติ๊ก ออกหัวคิดจะได้นิ่มทีไป บทนี้บ่าต้า ขอปงวางกำ ขอปรบมือดังๆ เป๋นก๋ำลังใจ๋สักหน่อย ขอบคุณครับ ขอบพระคุณเจ้า โอ้โห ม่วนแต๊ม่วนว่าวันนี้ ฝนตกก็ตกจุ่มตกเย็นนะครับ เจ้า เอ็นดูจ้างปี๋เนาะ สลับสับเปลี่ยนกั๋นเป๋นช่วงเป๋นช่วงนะครับ เจ้า